안녕하세요. 첫 실시간 귀는 하연입니다. 많이 들어주세요. 안녕하세요. 초리님, 기본적인 예의는 지켜주세요. 아이님, 편 들어주셔서 감사합니다. 초리님, 왜 제 영상까지 오셔서 시비세요? 구독자 적은 게 죄인가요? 저기요, 초리님, 후회하실 거예요. 그러니까 지금이라도 사과하고 후회할 짓 하지 마세요. 네? 뒤에. 나이님 감사합니다. 저 끌게요. 언니, 어떤 사람이 내 실수로 나서 유머차별했어. 그래서 누군데? 쪼린이라는 사람 알아? 복수해줘. 내 밥모자인데 특별히 복수해줄게. 땡큐. 안녕하세요. 다련입니다. 소통해요. 유빈님 안녕하세요. 하빈이 안녕. 아주 잘 보이는데? 네, 무시한 거고 전 님같이 임차하고도 뻔뻔한 사람이랑은 반모 아닌데요? 어디서 슬금슬금 기어나와. 님 반박이라고요. 하려는 나와 임차한 적 없다고요? 여러분 증거 드릴까요? 깨첩은 투척. 그럼 끌게요.